สวัสดีจ้าพี่น้องจ้า มื้อนี้รถมีผักงามๆ นะคะ น้องสาวฝากมาให้จ้า มีผักชีป้อมแล้วก็ผักชีลาวจ้าพี่น้อง มื้อนี้ก็เลยอยากกินข้าวปุ้นจ้า ข้าวปุ้นต้มแล้วเรียบร้อย มาปรุงน้ำกันเลยจ้าพี่น้องจ้า มื้อนี้จะกินข้าวปุ้นน้ำซาวปลาร้าเด้อพี่น้องจ้า ปรุง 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 ปรุงจ้า มีหยังก็ใส่ๆ ลงไปพุ้น ผักพุ้นถาดโจโกเลยจ้า มีพิซซ่านำพร้อมเด้อพี่น้อง มาแล้ว มาบาดนี้มากินนำ ผักหลายๆ จั่งสิถืกใจนางคัก ผักหลายๆ แบบสุดยอด กินไปก็สิโม้ไปจ้ะ สิโม้ให้ฟัง ฝรั่งน้อยไปบ้านน้า น้องสาวรถนะคะ อยู่ห่างกัน 2 กิโลกว่าๆ จ้ะพี่น้องจ้ะ บาดผู้น้าก็สิเก็บผัก ฝรั่งน้อยเพิ่นกะหิ้วมาให้แม่ แล่นตรงโตตรงโตนขึ้นไปเทิงบ้านจ้ะ รถนั่นออกกำลังกายอยู่เทิงบ้าน ว่าสิไปออกไปวิ่งจ้ะ จ้ะพี่น้องจ้า มันผัดส่งคือฝนสิตก ก็เลยบ่ไป บาดนี้ ฝรั่งน้อยแล่นเอาอันนี้ขึ้นไปให้ เพราะว่ารถออกกำลังกายอยู่เทิงบ้านนะจ้ะ โอ้ย ได้ผักคิดพ้อข้าวปุ้นยาวๆ แล่นลงมาต้มข้าวปุ้นกิน ช่วงนี้ก็สิได้กินผักหลายแหน่เด้อพี่น้องจ้ะ คลิปกินช่วงนี้ก็สิหลายแหน่ เพราะว่ามีผักในสวน เก็บผักในสวน แล้วก็หมากสตรอเบอรี่กะ อากาศเพิ่นร้อนเนาะพี่น้องเนาะ สุกไวๆ จ้ะ กินแล้วสิพาไปเก็บสตรอเบอรี่ กินแล้วนี่สิไปเก็บสตรอเบอรี่พี่น้องจ้ะ ผักหลายๆ จั่งซี้ อู้ ดีต่อใจขนาดเด้พี่น้อง มื้อวานพ่อใหญ่สั่งพิซซ่ามา 1 ทุ่มพี่น้องเอ้ย กินพิซซ่า ถ้าสิบ่กินนำกะเป็นมารยาทจ้ะพี่น้องจ้า กินพิซซ่านำเพิ่น แต่ว่ารถกินไปชิ้นหนึ่งน้อยๆ กินหนึ่งชิ้นเล็กๆ บาดนี้กะ มื้อเช้ามากะได้กินพิซซ่า เฮ้ย ยังอยู่ส่ำนี่ล่ะจ้ะ เพราะว่าพิซซ่ามันเป็นพิซซ่าถาดใหญ่นะพี่น้องจ้า เรากินเทื่อเดียวบ่เบิดเด้อ ฝรั่งเพิ่นกินเทื่อละถาดเด้อพี่น้องจ้า แต่ว่ารถกินบ่เบิดจ้ะ แต่ถ้าเป็นข้าวเป็นผักจั่งซี้กินเบิดจ้ะพี่น้องคะ พิซซ่านี่ถาดหนึ่งกินได้สองเทื่อสามเทื่อ ฝรั่งกินเทื่อเดียว ของรถกินผัดเน้นผัก เพราะว่าเป็นคนมักกินผักพี่น้องจ้ะ กินผักมันละแซ่บเนาะพี่น้องเนาะ ผักเนี่ย มีหลายปานใดก็กินเบิดพี่น้อง ถ้าบ่กินสดกะได้ใส่แกงอ่อม ได้ใส่ต้มยำ ถ้าเผ็ดๆ นี่ โอ้ สู้ขนาดจ้ะ สู้ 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 ไอ้กินเผ็ดอีกสิสู้ขนาด แล้วก็กินได้ทุกมื้อพร้อมเด้พี่น้อง ขนมจีนนี่กินได้เท่ากันกับกินข้าว กินได้แบบบ่เบื่อ นั่นคือขนมจีน มีผักใส่หลายๆ รวมมีปลาทับทิมอยู่ในตู้พี่น้องจ้ะ มีผักหลายๆ จั่งซี้ จักมื้อหนึ่งสินึ่งแปะซะกินอยู่ดอกพี่น้องค่ะ เดี๋ยวเบิ่งก่อน เบิ่งก่อนว่ามื้อใดสิได้กินแปะซะ ต้องเบิ่งงานนำจ้ะพี่น้องค่ะ อู้ย เผ็ด บักพริกเพิ่นเผ็ดจ้ะ เผ็ดถึงเผ็ดมาก เผ็ด แบบว่า มี 10 คะแนน เผ็ดเต็ม 10 เลยพี่น้องจ้ะ เผ็ดในเต็ม 10 คักบ่ คักบ่บ่ะ เผ็ดคักบ่ 10 คะแนน เผ็ดกี่คะแนน เผ็ด 10 คะแนน เผ็ดอีหลี เผ็ดคักๆ ผักในสวนก็พอได้กินพี่น้อง แต่ของน้องสาวสวนเพิ่นใหญ่ สวนเพิ่นบักใหญ่จ้ะ ของรถน้อยๆ บ้านนี้ น้องสาวโลดน่ะ กินผัก โลดน่ะ ผัดเป็นคนกินผัก เพิ่นเป็นคนมักปลูก บ้านนี้คนกินแม่นโลดกิน อยู่คนละแผนกพี่น้องจ้า เพิ่นแผนกปลูก เพิ่นก็กินแต่ว่ากินนิดๆ หน่อยๆ จ้ะ แต่ว่าโลดเนาะ กินผักเป็นส่วน โอ้ย แซ่บหลายพี่น้องจ้า คลิปนี้ต้องขอบคุณพ่อแม่พี่น้อง FC ที่ติดตามรับฟังแล้วก็รับชมเด้อจ้าพี่น้องจ้า ลูกขอตัวกินข้าวปุ้นให้มันเบิดก่อนเด้อจ้าพี่น้อง เผ็ดกะเผ็ดจ้า ย้านคลิปมันยาวแฮงจ้าพี่น้อง คลิปนี้ขอบคุณพี่น้องสู่ผู้สู่คน เจอกันใหม่คลิปหน้าจ้าพี่น้องจ้า สวัสดีจ้า